부탁드리고요. 그럼 이제 2부 마지막에 내드린 퀴즈 정답 신동 씨가 알려주세요. 네, 우리나라 축구 대표팀을 이끌고 있는 감독 이름은 무엇입니까? 가 문제였는데요. 정답은 민 아두보카스? 여기는 살짝 힌트였었죠. 신동희 힌트였어요. 선수 원래 제가 힌트를 어떻게 드리려고 그랬냐면 강희 씨. 희보나 어제 머리 볶았다며. 근데 너 같이 갔던 미나도 볶았어? 그렇죠. 아드보카드였습니다. 네. 아보카트. 네, 네, 많은 분들이 역시 아보카트. 정답 많이 올려주셨는데요. 0290님 그리고 낙사판의 고푸름님께 켈리 클락슨의 리패키지 앨범, 오. 케니지 앨범 드리고요. 3477님 그리고 게시판의 정보람님께 미르시나 전기 보내드릴게요. 아,